นอเจ้าเหย พระก็ยังบ่มีใจ๋หวั่นใฝ่เอื้อ กับตังปิมปาหน่อเนื้อ ละหุนลูกฮักลาดหนอเตียมองค์ เต้ามาละไว้ ตังฝูงนางใจ๊และนาฏสนม หนอเจ้าเหย ก้มมาวังใน 60,000 ห้อง ตังมโหรีปาดก้อง เครื่องธุริยะหนอนนที มุ่งพระทัยใค่ป๊น จากโลกหนอโลกีหนอเจ้าเหย พระก็เสด็จเถิงอโนมานาตี มาตัดโมลีเกศเกล้า ดวงพระทัยใสบ่เศร้า มุ่งเข้าสู่หนอตางดี บำเพ็งทุกขกิริยานั้น ได้เถิง 6 ปี๋ หนอเจ้าเหย จึงได้ตรัสเป๋นพระมุนี หื้อโลกได้กราบไหว้ แล้วพระเงาไท้ก็เสด็จเที่ยวโปรดหนอฝูงชน มาสงสารปิมปานาฏน้อง แม่ก็มาตุ๊กข์โศกต้องใจ๋ตน หนอเจ้าเหย เพราะว่ามีความผาลม ในพระสิทธัตถ์เจ้า ลุกมาเมื่อเจ๊า บ่หันหน้าหนอเนาหนอราจา ว่าโอยโอยพระปีไทย มาละน้องไว้บ่ได้เจียรจา หนอเจ้าข้า นางก็มาเหยอัฏฐมาลา ร้องร่ำไห้ อุ้มหอบเอาละหุนลูกน้อยลูกน้อย แล้วร่ำหนอวอนขาง ว่าละหุนลูกน้อย ลูกน้อย เจ้ายอดซ้อยบุญขวาง หนอเจ้าเหย พระก็มาละละวางเสียปางเป่าจ้อย บ่หันแต่แม่ ก่ำลังหันแต่ลูกน้อยลูกน้อย อันบ่ฮู้ตี้ถ้อย เรื่องหนอกำคน ว่าละหุนลูกน้อย ลูกน้อย เจ้าเกิดมาบ่ได้หันหน้าป้อของต๋น หนอเจ้าเหย จักไปเรียกร้องเอา ตี้ไหนได้เด เอามาเหมือนป้อเจ้า พระป้อก็หนีไปป่าแต่เจ๊า ยามค่อนรุ่งหนอราตรี มาแสนต่ำมาก้อย ความผิดน้อยนึ่งแม่บ่มี หนอเจ้าเหย โต้ษแม่เต้าผงธุลี บ่หื้อได้เป๋นราคีแปดปอ บ่เกยว่าจ๋ากระแทกแดกยอ ว่าต้อหนอองค์ท่าน ได้มาอยู่ผาสาทร่วมมาซ้อน ฮักกั๋นหนอแป๋งกั๋น หนอเจ้าเหย ก๋านเบื่อหมางจางจาง บ่เกยได้ผันเกี่ยวข้อง มาละปิมปาข้าเจ้านาฏน้อง ตี้ฮักหนอแม่นางเดียว หัวอกแม่นี้ เหมือนไฟแสนเปลี่ยว หนอเจ้าเหย